하하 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 두 다리를 모으고 선 다음 무릎이 벌어지지 않게 허벅지 안쪽을 쪼여주시고 머리 꼭대기는 하늘로 발바닥은 지구로 내립니다. 내쉬면서 양손 내려가고 들이쉬면서 하늘로 쭉 뻗어올립니다. 내쉬면서 가슴 앞에서 합장을 하고 들이쉬면서 발바닥을 강하게 누르고 가슴을 하늘로 몸을 뒤로 완전히 젖혀줍니다. 호흡을 멈춘 상태에서 가슴을 앞으로 쭉 밀어서 양손 발가나라니 이마 정강으로 어깨를 툭 떨구고 내쉽니다. 오른다리 뒤로 멀리 무릎을 바닥으로 내리고 가슴을 들어 올리면서 들이쉬고 내쉬면서 내쉬면서 왼다리 뒤로 멀리 보내서 다운독 배꼽을 밀어줍니다. 뒤로 일업한 다음 무릎을 내리고 가슴 턱이 바닥으로 무릎을 밀어내면서 턱을 당기고 들이쉬고 가슴 열어주고 가슴 열어주고 안목을 늘려주세요. 내쉬고 다운독 가슴 열어주고 가슴 열어주고 가슴 열어주고 가슴 열어주고 이마가 정강으로 내쉬는 호흡 가슴 앞에서 합장한 다음 들이쉬고 뒤로 젖혀주고 발바닥을 강하게 누릅니다. 천천히 가슴 앞에서 합장 왼쪽 시작합니다. 들이쉬고 마찬가지로 발바닥을 누르고 멈춘 상태에서 가슴을 밀어서 양손 발가 나란히 해서 이마가 정강으로 내쉬는 호흡 왼다리 뒤로 멀리 무릎을 바닥으로 내리고 골반을 낮추면서 가슴 들어올리고 앞목을 늘려주세요. 걸음발 뒤로 밀어서 다운독 허벅지 앞쪽 힘주세요. 뒤로 양무릎을 내리고 가슴 턱이 바닥 턱을 당기고 무릎을 밀어내고 가슴 하늘로 들이쉬는 호흡 어깨 밑에 손목 내쉬고 다운독 뒤로 뒤로 왼다리 양손 사이로 골반을 낮추면서 가슴을 밀어올리고 내쉬고 세균 앞꿈치로 이마 정강으로 가슴 허벅지에서 멀어지세요. 들이쉬고 하늘로 뚫고 돌고 뒤로 뒤로 좁혀줍니다. 가슴아슬 삽장 다시 반복 들이쉬고 골반 앞으로 가슴 하늘로 발가슴으로 허벅지 안쪽 힘주세요. 척추를 타고 내려오고 양손 내쉬면서 이마 정강이 양손 팔과 나란히 무릎을 구부려서 오른다리 멀리 골반 낮추고 가슴 밀어올리고 어깨 밑에 손목 무릎을 펴주고 양 무릎을 내리고 손목과 팔꿈치가 일직선 상에 두시고 턱을 당기고 무릎 밀어내고 가슴 밀어올리고 들이쉬고 다운독 오른다리 앞으로 양손 사이로 골반 낮추면서 가슴 밀어올리고 뒷다리 앞으로 내쉬면서 이마 정강이 롤업으로 올라와서 가슴 앞에서 합장한 다음 몸통을 뒤로 젖혀줍니다. 복부에 힘을 두고 가슴 앞에서 합장 왼쪽 반복합니다. 들이쉬고 골반 밀고 호흡의 리듬을 타보세요. 척추 타고 내려오세요. 척추 타고 내려오세요. 양손 내쉬고 양손 발과 나란히 이마 정강이 몸에 계속 집중합니다. 왼다리 멀리 무릎 골반을 낮추면서 가슴 위로 올리고 동작을 끊지 마시고 계속 내면에서 리듬을 타보세요. 척추 타고 내려오세요. 척추 타고 내려오세요. 배중을 뒤로 밀고 양 무릎을 바닥으로 내리고 양 무릎을 바닥으로 내리고 몸통을 앞으로 밀어 어깨가 올라가지 않게 가슴을 열어주세요. 치골을 뒤로 미세요. 치골을 뒤로 배꼽 밑에서부터 연결해 보세요. 왼 발을 양손 사이로 무릎을 내리고 골반을 낮추면서 가슴을 올리고 내쉬고 이마가 정강이 들으시고 하늘로 골반 밀고 발바닥 힘 내리세요. 조금씩 점점 유연해지세요. 들으시고 좀 더 유연하고 더 강한 힘이 느껴져요. 내쉬고 양손 발가 나란히 이마 정강이 들으시고 오른다리 멀리 골반 낮추고 가슴 밀어 올리고 내쉬고 배꼽 밑으로 집중해서 힘을 줘보세요. 들으시고 가슴 밀어 올리고 발등을 바닥에 눌러놓고 내쉬고 체중을 뒤로 밀어서 오른발 양손 사이로 가져오고 골반을 낮추고 가슴을 밀어 올리고 계속 연결하세요. 어깨 밑에 손목 배 힘으로 뒷다리 앞으로 가져오세요. 이마 정강이 도로 불어 올라서 가슴 앞에서 합장한 다음 뒤로 발바닥 누르고 배에 힘주고 허리를 젖혀줍니다. 들으시고 호흡의 리듬을 타면서 이마가 정강이로 양손 발가 나란히 왼다리 뒤로 밀어주고 고릅을 내리면서 골반을 낮추면서 가슴을 들어 올리고 오른다리 뒤로 밀어서 다운독 양 무릎을 내리고 손목 팔꿈치가 일직선상 줄이시고 어깨 밑에 손목 반목을 늘려주고 다시 체중을 뒤로 밀어서 사지를 정리하고 왼다리 앞으로 오릅 내리고 골반 낮추면서 가슴 위로 올리고 들으시는 호흡 뒷다리 앞으로 가져와서 이마 정강이로 내쉬는 호흡 호흡 멈춘 상태에서 올라와서 가슴 앞에서 합장한 다음 들으시고 몸으로 완전히 뒤로 젖히고 들으시고 하늘로 골반 밀고 가슴 위로 조금씩 조금씩 유연해집니다 몸이 계속 데펴지는 느낌이 들어요 양손 발과 나란히 이마 정강이 오른다리 멀리 무릎 골반 낮추고 연결해서 가슴 올라가 다운독 양 무릎을 내리고 턱을 당기고 가슴을 열어주고 내쉬고 어른다리 앞으로 골반 낮추고 가슴 들어 올리고 어깨 밑에 손목 내쉬고 몸 앞부분을 접어주고 들으시고 몸 앞부분을 안전하게 늘려줍니다 가슴 앞에서 합장하고 반대쪽 몸 앞부분을 늘리고 내쉬면서 내려갑니다 내쉬면서 이마가 정강이 가면서 몸 뒷부분 뒷꿈치에서 완전히 늘려주고 몸 앞부분을 늘리고 내쉬고 내쉬고 뒷부분을 늘려주고 계속 앞뒤를 잡아줍니다 내쉬고 들으시고 내쉬기 체중기로 가세요 배꼽 밑으로 힘 왼다리 앞으로 골반 낮추고 가슴을 열어주고 뒷다리 가져와서 이마 정강이로 감수하여 뒷부분을 늘려주고 골반을 앞으로 밀어서 앞부분을 늘려주고 균형을 맞춰냅니다 수고하셨습니다 감사합니다 수고하ajjor